จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวความคม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร พุทธคุณเก้า บอกมาเล่าฟังเป็นความรู้ ข้อหนึ่งคืออรหัง บุคคลที่ควรเชิดชู เพราะท่านเป็นผู้กิเลสไม่มี สัมมาสัมพุทโธ ผู้ลบความโง่ให้เราเหล่านี้ ตรัสรู้ด้วยพระองค์เอง แซ่เซ็งฟ้าปัตภี ก็ส่องแสงดี ผู้คนบูชา สัมวิชชาจารณาสัมปันโน สี่สุขโต รวมกันแปลได้เลยนา หมายถึงผู้รู้ ประพฤติถึงธรรมล้ำค่า อีกสุขโตต่อมา ผู้เสด็จไปด้วยดี ห้าโลกวิทู หมายถึงเป็นผู้แจ้งในโลกนี้ อนุตตโรปุริสธรรมสารถิ ข้อหกก็มีความแปลให้ฟัง เป็นผู้ฝึกผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัทธา เทวมนุสสานัง ศาสดาสอนสั่งมนุษย์และเทวดา พุทโธนี้ ข้อแปด ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านั้นข้อภควา ผู้เลิศวิชา ยอดพระคาถา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้ว กราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีคลื่น 104.50 แห่งนี้ รายก๋านเสียงธรรมก่อนหลับต๋า ช่วงแรกทุ่มถึง 2 ทุ่ม เป๋นรายก๋านของวัดฝายหิน ช่วงทุ่ม 20 ถึง 2 ทุ่ม เป๋นรายก๋านของวัดพระธาตุดอยสุเตพ FM 96 ศูนย์เผยแผ่ธรรมของคณะสงฆ์ภาค 7 ตี้หอคำพญามังราย ญาติโยมก็ติดต๋ามฟังกั๋นได้เน่อ ทั้งนี้ทั้งนั้นก็เป๋นรายก๋านตี้นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ยินได้ฟัง ก่อนตี้เฮาจะได้ฟังน้ำธรรมกำสอนนั้น ก็จะได้ฟังก๋านสวดมนต์ กราบพระไหว้พระ เสียงธรรมก่อนหลับต๋าเป๋นภาคแลงเนาะ ทุ่ม 5 นาทีถึง 2 ทุ่ม โดยประมาณทั้งสองคลื่น 104.50 กับ 96.00 เนาะ อันนี้เป๋นรายก๋านตี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมสาธุชนทุกวัน บ่ได้เว้นวันเนาะ ฟังกั๋นไปเรื่อยๆ จะได้ฮู้ จะได้เข้าใจ๋ จะได้นำไปเป๋นประทีปธรรม นำตั๋วนำต๋นเข้าสู่สังคมแห่งก๋านอยู่ร่วมเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ทุตัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมัฏฐานะทายกาจาริยัง นิพพานะมะกุเทสะกัง อัจจโยโน ภันเต อัจจะคะมะ ยะถาพะลัง ยะถามูละหัง ยะถากุสลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะ ทายะกะ จริยัง นิพพานะมุกุเตสะกัง อัจจะโย โน ภันเต อัจจะคัมมะ ยะถา พะเล ยะถา มูลหัง ยะถากุสลัง เย มะยัง พุทธะ ธัมมะ เย มะยัง พุทธะ ธัมมะ กัมมะฐานะ ทายะกะ จริยา สังคะเตสุ ปัญจะรัตเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิ วะ ยะทิ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตะ นะ การะวะ มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ คะมันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสสามะ นะ ปุเณวัง กะริสสามะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจา ยะโต พุทเท ยะทิ วา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะ ปะริเทเวเต ติเสวะ ยะโต นิพพุเต อะคุโต ภะเยนะ สักกะ ปุญญะสังคะตุง อิเม ธัมมาภิเกนะ จิ มินา อะกิตุปะปุพพะราชะปูจะกะ ละวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาเสยะวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมะ มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโมเม สัพพะพุทธานัง ตวติงสาวะระรักขะโน ตัณหังคะโล มหาวีโร เมธังคะโล มหายะโส สะระณังคะโล โลกะหิโต ทิปังคะโร จุตินทะโร โกณฑัญโญ จะนะ ปะโมโข มังคะโล ปุริสาสะโพ สุมะโน สุมะโน ติโร เรวะโต รัตติวัฑฒโน โสภิโต กุณะสัมปันโน อะโนมะทัสสี จะนุตตะโม ปะทุโม โลกะปะโจโต นะระโต วะระสะระถิ ปะทุมุตตะโร สัตถะสะโร สุเมโธ อัคคะปุคคะโล สุจะโต สัพพะโลกะโก ปิยะทัสสี นะระสะโพ อัตถะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโม นุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วัฑฒะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถะเวสสะภู สุขะทายะโก กะกุสันโธ สัตถะวะโห โกณะกัมมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัตถะวิสสะติ สังคะตา อิเม พุทธา มะหิทธิกา กะรุณากุณะสัมปันนา สัพพะโลกะวิปูจิตวา เอเต ทัสสะ ปะระพุทธา อุตตะมะ อัคคะปุคคะลา เตปิ สังฆะกุณาสุปิติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัตถะวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัตถะวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปะนิ สัตตะสะหัสสานิ ทุคคะติง โส นะ คัจฉันติ อัตถะวิสสะติ Buddhaparittaṃ. Ye santā santā cittaraṇā saraṇā ettha lokantare vā bhummā bhummā ca devā guṇagaṇagahaṇabyāvaṭā sabbākāraṃ ete āyantu devā varakanakamaye merurāje vasanto santo sahetuṃ munivaravacanaṃ sotumaggaṃ samaggaṃ. Sabbesu cakkavāḷesu yakkhā devā ca brahmuno yaṃ amhehi kataṃ puññaṃ sabbasampattisādhakaṃ sabbe taṃ anumoditvā samaggā sāsane ratā pamādarahitā hontu ārakkhantu visesato. Sāsanassa lokassa vuḍḍhī bhavantu sabbadā sāsanampi ca lokañca devā rakkhantu sabbadā saddhiṃ hontu sukhī sabbe parivārehi attano anīghā sumanā hontu saha sabbehi ñātibhi. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisaccovācaṇḍahatthi-assa-miga-goṇa-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsa-yakkha-rakkhasādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṇidhānato paṭṭhāya tathāgatassa dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabhave gabbhāvakkantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇampaṭiggaṇhanti yañca vesāliyaṃ pure rogāmanussadubbhikkhasambhūtaṃ tividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ taṃ bhaṇāma he. วันนี้วันจันทร์เน่อ สวดอภัยปริตร Puññalābhaṃ mahātejaṃ vaṇṇakitttimahāyasaṃ sabbasattahitaṃ jātaṃ taṃ suṇantu asesato. Ātappamāḷāhitaṃ jātaṃ parittaṃ taṃ bhaṇāma he. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yassānusaraṇena pi antalikkhe pi pāṇino patiṭṭhamadhigacchanti bhūmiyaṃ viya sabbadā sabbupaddavajālamhāyakkhacorābhisambhavā gaṇanā na ca muttānaṃ parittaṃ taṃ bhaṇāma he. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Bhūtapubbaṃ bhikkhave devāsurasaṅgāmo sampayuttaho ahosi. Atha kho bhikkhave sakko devānamindo deve tāvatiṃse āmantesi: Sace mārisā devānaṃ saṅgāmagatānaṃ uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā mameva tasmiṃ samaye dhajaggaṃ ullokeyyātha. Ullokeyyātha mamaṃ hi vo dhajaggaṃ ullokeyyāthaṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce me dhajaggaṃ ullokeyyātha Atha pajāpatissa devarājassa dhajaggaṃ ullokeyyātha. Pajāpatissa hi vo devarājassa dhajaggaṃ ullokeyyāthaṃ, yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissatīti. Yaṃ loma pahīyissati. No ce pajāpatissa devarājassa dhajaggaṃ ullokeyyātha, atha varuṇassa devarājassa dhajaggaṃ ullokeyyātha. Varuṇassa hi vo devarājassa dhajaggaṃ ullokeyyāthaṃ, yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce varuṇassa devarājassa dhajaggaṃ ullokeyyātha, atha īsānassa vā devarājassa dhajaggaṃ ullokeyyātha. Īsānassa hi vo devarājassa dhajaggaṃ ullokeyyāthaṃ, yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissatīti. Taṃ kho pana bhikkhave sakkassa vā devānamindassa dhajaggaṃ ullokeyyāthaṃ, pajāpatissa vā devarājassa dhajaggaṃ ullokeyyāthaṃ, varuṇassa vā devarājassa dhajaggaṃ ullokeyyāthaṃ, īsānassa vā devarājassa dhajaggaṃ ullokeyyāthaṃ, yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyethāpi nopi pahīyetha. Taṃ kissa hetu? Sakko hi bhikkhave devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, mameva tasmiṃ samaye anussareyyātha. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Mamaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. Taṃ kissa hetu? Tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ etadavoca satthā: Araññe rukkhamūle vā suññāgāre va bhikkhavo, anussaretha buddhaṃ bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha, lokajeṭṭhaṃ narāsabhaṃ, atha dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ. No ce dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ, atha saṅghaṃ sareyyātha, puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Dhajaggasuttaṃ niṭṭhitaṃ. Iminā puññakammena ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดนิยาย พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ในเย็นวันจันทร์นี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ องค์พระมหากษัตริย์ ผู้เป๋นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป๋นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูน เชียงใหม่ ลำปาง เชียงราย เป๋นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จ๋นเถิงตี้สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จ๋นเถิงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าได้ตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ บรรดาญาติโยมสาธุชนที่ฟังรายการเสียงธรรมก่อนหลับต๋า ประจำเมื่อค่ำยามคืนของวันจันทร์ตี้ 1 เดือนสิงหาคม เป๋นเดือนแม่ เป๋นเดือนตี้เฮาต้านตังหลาย ต่างก็มีความเคารพ นับถือในบุญคุณของผู้มีพระคุณ ก็คือแม่ผู้บังเกิดเกล้าของเฮาต้านตังหลาย มีพระคุณกตัญญูล้ำเลิศประเสริฐ เป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องจ๋ำใส่ใจ๋ ตั้งใจ๋จ๋ำ เป๋นบรรทัดฐาน ในฐานะตี้เฮาได้ลืมต๋าขึ้นมาดูโลกใบนี้ อยู่ในโลกใบนี้ ถือว่ามีชีวิตและก๋านดำเนินชีวิตอย่างถูกต้องถ่องแท้ มีป้อแม่เป๋นผู้บังเกิดเกล้า ก๋ำเนิดเกิดเฮาต้านตังหลาย เฮามีความเป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน ย่อมจะเกิดประโยชน์กับตั๋วกับต๋นเฮา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ความวุ่นวายของโลก ความหมุนเวียนเปลี่ยนแปลงของโลก ของสังคม ความบ่แน่นอนของชีวิต เหล่านี้อาจจะทำหื้อก๋านดำเนินชีวิตของคนได้รับความกระทบกระเทือน หรือได้รับเคราะห์กรรม ความเปลี่ยนแปลงแห่งชีวิตอย่างใดอย่างนึ่ง หากเป๋นเช่นนี้ ก็อย่าไปฟั่งประณามโลกว่าโหดร้ายทารุณ ความจริงเรื่องของโลกเป๋นไปอย่างนี้มาเมินแล้ว เฮายังบ่ได้เกิดก็เป๋นอย่างเอี้ย เฮาเกิดมาก็เป๋นอย่างเอี้ย บ่มีตี้เสี้ยงตี้สุด ดังนั้นเมื่อเถิงคราวประสบเคราะห์กรรม ความผันแปรของชีวิต ก็ก้อยๆ ใจ๊สติสัมปชัญญะ ปัญญา ฮู้แจ้ง แก้ไข ด้วยความสุขุมรอบคอบ พินิจพิจารณา เถิงความจริงตี้ว่าบ่ใจ้เฮาคนเดียวเต้านั้นตี้ประสบเคราะห์กรรมแบบนี้ คนตุ๊กข์กว่าเฮาก็มีเยอะ คนรวยกว่าเฮาก็มีเยอะ คนมีปัญหานักกว่าเฮาก็มีเยอะ คนทั้งโลกเขาก็ต้องประสบเคราะห์กรรมในทำนองนี้เหมือนกั๋น มีใผในโลกนี้จะครองชีวิตอยู่โดยบ่ต้องเป๋นตุ๊กข์ ชีวิตของคนเฮาจ๋ำเป๋นจะต้องไปต๋ามจังหวะ เถิงคราวสุขก็สุข เถิงคราวตุ๊กข์ก็ตุ๊กข์ ต๋ามเหตุก๋ารณ์ตี้เกิดขึ้นในใจ๋ขณะนั้น ก๋านผ่อโลกและจีวิตของคนเฮานั้นมองได้สามแง่ ก็คือหมู่ตี้นึ่งมองโลกในแง่ร้าย ผ่ออะหยังก็เลวร้ายไปหมด โต้ษโลกว่าโหดร้ายทารุณ โต้ษเวรโต้ษกรรม ทำหื้อเฮาตั๋วเองเฮาต้องประสบเคราะห์กรรมต่างๆ แล้วบ่ยอมก๊านอะหยัง ป่อยจีวิตไปต๋ามยถากรรม หมู่นี้ยังใจ๊บ่ได้ ยังประมาทอยู่ มองโลกในแง่ดี ก็มองอะหยังดีไปหมด มองอย่างนี้เต้าทำหื้อใจ๋สบายไปได้พ่อง บ่ต้องเป๋นตุ๊กข์มากแรง ดีกว่าตี้จะมานั่งเศร้าเจ้าจุก ดังมีเรื่องเล่าว่ามีต๋าดีกับยายแก่ ยายมาแก่แต่งงานตวยกั๋นมาหลายปี๋ ต๋าดีปกติเป๋นคนเข้าวัดเข้าวา ถือศีลฟังธรรม ยายมานั่นน่ะแก่แล้วยังชอบสนุกสนาน ดูหนังมโนราประจ๋ำ เวลาวัดมีมโนรา แกก็จะชวนหลานบ่าวไปเป๋นเปื้อนกู้ครั้ง วันนึ่งปิดเทอม หลานก็ได้มีโอกาสได้ไปผ่อมโนรากับคุณต๋า แต่บ่มีใผไปเป๋นเปื้อน ในตี้สุดแกก็จวนต๋าดีไปตวย ต๋าดีบ่ยอมไป บอกว่าขี้คร้านไปนั่งถ่างต๋า แกบ่ชอบสนุก หลานบวช หลานบ่ได้ไปตวย ยายก็ปาต๋าไปตวย ไปดูมโนรา ตกลงเลยบ่ได้ไปคืนนั้น เพราะแกกั๋วผีไปคนเดียวบ่ได้ แกเลยโกรธต๋าดี นอนบ่หลับ จักแจ้งจักหักกระดูกต๋าดีอยู่ แกก็กึ๊ดว่าหาวิธีแก้แค้นต๋าดีหื้อได้ ตื่นเจ๊าแกก็เข้าครัวหุงข้าวหื้อไหม้ แล้วก็ยกไปหื้อต๋าดีกิ๋น ต๋าดีฮู้ว่ายายมันโกรธ จึงแกล้งนั่งกิ๋นเฉย ยายมาถามต๋าดีว่าเป๋นใดข้าวมื้อนี้ลำก่อ ต๋าดีก็บอกว่า โอ้ ลำดี ดีอย่างใด ก็มันหอมดี ยายก็บ่โกรธ ยายมาก็โกรธเป๋นครั้งตี้สอง กึ๊ดว่ามื้อกลางวันจะแก้แค้นแหม หุงข้าวหื้อมันแจ๊ะ แล้วยกไปหื้อต๋าดีกิ๋น ต๋าดีก็ฮู้ว่าแกขี้คร้านต่อว่าต่อยาวความยาวสาวความยืด เลยนั่งกิ๋นเฉย ยายมาก็หันถามว่า เป๋นใดต๋า ข้าวลำก่อ ต๋าดีก็บอก เออ ลำดี ดีอย่างใดวะ อ้าว ก็มันนิ่ม ข้าวแจ๊ะก็ว่าข้าวนิ่ม ยายมาก็โกรธจัดแถม กึ๊ดว่าแลงเนี่ยจะแก้แค้นน่ะ แก้แค้นแหมสักกำอ่ะ จึงหุงข้าวดิบ หุงข้าวแจ๊ะ หุงข้าวแข็ง หุงข้าวดิบเนาะ ยกไปหื้อต๋ากิ๋นแหม ต๋าก็ว่า โอ้ ดี มันมันดี ต๋าดีก็บอกว่ามันมันดี ดีอย่างใดวะ ก็ข้าวมันเนาะ กรอบดี ยายมาโมโหจัดก็เลยคว้าทัพทีไล่บุบตี้ก๋างหลัง ก๋างหัวต๋าดีพอดี ยายมาก็เลยถามต๋าดีว่าเป๋นใดดีก่อ เออ ดี ดีอย่างใดวะ ก็มันถูกตี้ข้าคันพอดี ยายมาเลยโมโหวิ่งไล่เตะและถีบต๋าดีจ๋นตกน้ำ หันไปถามต๋าดีว่าเป๋นใดตกน้ำเย็นก่อ เออ ก็ดีก่ะ ยะใด ข้าก่ำลังจะอาบน้ำพอดี อันเนี้ยนะ ต๋าดีแหละ แกมองโลกในแง่ดีก็เลยสบายใจ๋ บ่ต้องไปเป๋นตุ๊กข์เป๋นฮ้อนอะหยังมากนัก เหมือนกับยายมา ฉะนั้นก๋านผ่อโลกดีก็ไปอย่างนั้น จะทำหื้อสบายใจ๋ไปพ่อง เปิ้นว่ามองโลกในแง่ดี สามัคคีจะยั่งยืนเนาะ ชีวิตจะราบรื่น เพราะมีพื้นก๋านศึกษาดี หมู่ตี้สามมองโลกในแง่ร้าย มองโลกในแง่ความเป๋นจริง ซึ่งพุทธเจ้าทรงสอนหื้อผ่อโลกในแง่นี้ คราวใดมีตุ๊กข์ก็ต้องทำใจ๋หื้อเข้มแข็ง ต้องต่อสู้เอาชนะหื้อได้ อย่าท้อแท้หมดก๋ำลังใจ๋ ความตุ๊กข์ก็เป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอน ได้เกิดก็ต้องดับ เมื่อตุ๊กข์ก็ดับไปแล้ว สุขก็มาแตน แล้วก็เบากายเบาใจ๋ เหมือนทิ้งของหนักลงจากบ่า โลกนี้ก็จะเข้าข้างเฮา ความสุขก็จะปิ๊กมาสู่เฮา หากเฮาผ่อโลกและชีวิตถูกต้องเช่นนี้แล้ว เจื้อแน่ว่าจักสามารถครองชีวิตอยู่ในโลกแห่งความเป็นจริงได้ในที่สุด อันเนี้ยญาติโยมสาธุชน ท่านผู้ฟังตังหลาย เฮาเกิดมาในโลกนี้จ๋ำเป๋นจะต้องฮู้เท่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ เพื่อจะได้ดำเนินชีวิตโดยบ่มีความผิดพลาดคลาดเคลื่อนเกิดขึ้นในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋าทุกๆ คืน เฮาต้านตังหลายก็นำไปปรับใจ๊แต่ละคืนแต่ละคืน ก็จะมีเรื่องอื่นๆ มาอู้เอิ้นเจริญปอน บรรดาญาติโยมได้ยินได้ฟัง ชีวิตคนเฮานั้นบ่ได้หยุดอยู่กับตี้เฉยๆ กาละเวลาก็ล่วงไป ชีวิตก็เดินไปเรื่อยๆ เดินหาจุดเริ่มต้นไปหาจุดปลายตาง จุดเริ่มต้นของชีวิตก็คือความเกิด จุดหมายปลายตางของชีวิตก็คือความต๋าย ในระหว่างเกิดกับต๋ายชีวิตต้องเดินอยู่เป๋นนิจ บ่ว่าเฮาจะนั่ง จะยืน จะเดิน จะเตียว จะเคี้ยว จะกิ๋น จะหลับ ชีวิตก็เดินทางไปเรื่อยๆ บ่เกยหยุดยั้ง วันคืนล่วงไปเต้าใด ชีวิตเดินไปไก๋เต้าอั้น เวลาตี้ผ่านล่วงไปนั้น เฮาบ่อาจเรียกร้องกลับคืนมาได้เลย ดั่งมีกำกลอนตี้กล่าวว่า เงินทองของหล่นหายย้อนไปหา ยังมีถ้าหวังพบประสบสม แต่คืนวันผ่านไปไม่ปรารมภ์ จะนิยมย้อนคืนหลังอย่าหวังเลย เพราะเหตุตี้ว่าเวลาเมื่อล่วงไปแล้ว เฮาบ่อาจย้อนเรียกปิ๊กคืนมา ทางพระท่านจึงสอนว่า จะทำอะหยังหื้อรีบทำเสีย ขืนชักช้าโอ้เอ้จะหมดโอกาส พลาดสิ่งตี้ดีงามไปในชีวิต ฉะนั้นวันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ ดีก็ทำต่อ ชั่วก็ลดละเลิกไปต๋ามลำดับ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาเกิดมาเป๋นจาวพุทธ มาพบศีลธรรมกรรมฐานขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว ก็เดินทางชีวิตโดยมีหลักธรรมเป๋นหลักยึดหลักประพฤติปฏิบัติ ก็จะทำหื้อเฮาต้านตังหลายบ่หลง บ่หลงละเมอ บ่หลงละเริงในสิ่งตี้ไร้ค่า ไร้สาระของก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นระยะระยะไป ฉะนั้นเมื่อเฮาต้านตังหลายฮู้สิ่งต่างๆ เหล่านี้แล้ว ก็ดำเนินชีวิตโดยหลักยึดหลักประพฤติเป๋นลำดับไป ฉะนั้นพุทธศาสนิกชนจ๋ำเป๋นจะต้องมีหลักยึดพระพุทธเจ้าเป๋น พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นตี้ระลึกของเฮา แต่พระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้เนาะ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เปิ้นบอกว่า จิตเต อสังกิริเถ สุคติปฏิกังขา หรือจิตเต สังกิริเถ ทุคติปาฏิกังขา จิตเศร้าหมอง ต๋ายไปก็ต้องหวังทุคติ คือไปเกิดในตางบ่ดี จิตบ่เศร้าหมอง ต๋ายไปก็หวังสุคติ คือไปเกิดในตางตี้ดี ทุคติได้แก่นรก เปรต อสุรกาย สัตว์เดรัจฉาน สุคติก็ได้แก่เทวดามนุษย์ เรื่องนี้เป๋นเรื่องใหญ่ ควรยกไว้แหมประเด็นนึ่งก็แล้วกั๋น ตี้ว่าคนเฮาเกิดมา คนนี้มาเกิดนั้นบ่แน่นอน เฮาเดาว่ากั๋นไปอย่างนั้นเอง จะต๋ามหนังสือ คนตี้ฮู้ว่าคนนั้นมาเกิด คนนี้มาเกิดได้นั้น ต้องเป๋นพระอรหันตา ได้บรรลุเถิงจั๊นวิชชาสาม เท่านั้นจึงจะฮู้ได้ อย่างเฮาต้านทุกวันเนี้ย มันเป๋นอรหันต์หมุนกั๋นหมด คือหมุนไปหมุนมา แกว่งไปแกว่งมา แล้วก็ทายว่าคนนั้นมาเกิดเป๋นคนนี้มาเกิด บางทีต๋ายคนเดียวมาเกิดเป๋นใผบ่ฮู้กี่ครั้งกี่คนก็มีนั่นแหละ มันเอาแน่บ่ได้ เพราะฉะนั้น เฮาต้านตังหลายจ๋ำเป๋นจะต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ จะได้พ ผ่านป๊นวิกฤตในก๋านตี้ดำเนินชีวิตอย่างถูกต้องถ่องแท้ สมคุณสมก้าตี้เฮาต้านตังหลายเป๋นพุทธะ คือเป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน ในก๋านตี้จะแสวงหาความสุข เมื่ออู้เถิงกระบวนก๋านแห่งความสุขแล้ว ความสงบจัดเป๋นว่ายอดแห่งความสุขตังนั้น หรือจะกล่าวหื้อตรงเสียเลยก็คือว่า ความสุขอยู่ตี้ความสงบ ว่าคนเฮาจะประกอบกิจก๋านอะหยัง ล้วนแต่เป๋นไปเพื่อความสงบของจิต เพราะเมื่อความต้องก๋านอันใดก่อตั๋วขึ้นในใจ๋ ก็ย่อมฟุ้งซ่านด้วยแรงแห่งความอยาก ความปรารถนา คนเฮาจะอยู่บ่เป๋นบ่อน นอนบ่เป๋นสุขเลย หากบ่ได้ต๋ามตี้ต้องก๋าน จะเป๋นเดือดเป๋นแค้น ถ้าทำก๋านอย่างใดอย่างนึ่งหื้อสมแค้นบ่ได้ หากทำบ่ได้ก็เพราะมีอุปสรรคขัดขวาง ก็เกิดความเหนื่อยหน่ายท้อแท้ จิตใจ๋หมดอาลัย ต๋ายอยากเลยทีเดียว ความฟุ้งซ่านแห่งจิตตี้เกิดตวยมา ก็จะบั่นทอนก๋ำลังปัญญาหื้อทุพพลภาพ เกิดความบ่แน่นอนตนเองว่าจะเป๋นอย่างใดต่อไป ชีวิตอยู่อย่างมืดมนอนธการ หลับหูหลับต๋าดำเนินชีวิตไปอย่างบ่มีจุดหมายปลายตาง เพราะฉะนั้นก๋านแสวงหาความสุขจึงน่าจะอยู่ตี้ก๋านสนองความต้องก๋านของใจ๋ต๋ามความจ๋ำเป๋นของชีวิต ได้เป๋นอย่างต่ำ ก๋านยับยั้งหรือลดปริมาณความต้องก๋านลงเสียได้เป๋นอย่างก๋าง และก๋านกวาดล้างความต้องก๋านออกไปได้อย่างสูง ความสุขก็น่าจะเกิดมีขึ้นต๋ามขั้นต๋ามจั๊นแห่งก๋านกระทำนั้นๆ ยังมีสิ่งตี้น่าจังประนึ่ง มักจะเกิดแก่คนเฮาอยู่เสมอ นั่นก็คือ เมื่อได้สิ่งใดมา มักบ่ยินดีปอใจ๋ในสิ่งนั้น มีปกติดูหมิ่นสิ่งตี้อยู่ในกรรมสิทธิ์ของตน จึงบ่เป๋นก๋านแปลกอะหยังเลย ตี้สิ่งของต่างๆ จะมีคุณค่าก็ต่อเมื่อมันวิบัติเสื่อมสูญไปแล้ว คนเฮาผู้มีความดีมากมาย มีใผเขาผ่อหัน ต่อเมื่อเขาจากไปหรือต๋ายไปแล้ว ความดีจึงปรากฏเป๋นต้น คนสวยๆ หล่อๆ หากได้อยู่ร่วมเรือนชายคาเดียวกั๋นแล้ว เมินเข้าก็จะหันว่าบ่สวยบ่หล่อ คนบ้านอื่นเขาสวยกว่า และตี้ร้ายยิ่งไปกว่านั้น คือทำหื้อเบื่อคนเบื่อบ้าน ออกไปหาความสำราญกั๋นตี้อื่น เรื่องของเรื่องก็คือชอบใจ๋ไขว่คว้าหาความสุขตี้อยู่ตังหน้า เมื่อเป๋นแบบนี้ ความสุขมันจะมั่นคงได้อย่างใด หรืออาจจะบ่เกิดความสุขขึ้นเลยก็ได้ เพราะความปรารถนาของคนเฮาบ่มีตี้เสี้ยงสุด ความตุ๊กข์จึงเกิดตวยมาเล่นงานอยู่ร่ำไป ทั้งนี้เพราะความสุขนั้นเฮาแสวงหามัน แต่ความตุ๊กข์มันคอยติดต๋ามเฮา และพร้อมกับตี้คนเฮาพยายามไขว่คว้าหาความสุขตังหน้า ความตุ๊กข์ก็ระดมโจมตี๋อยู่ตังหลัง บางคนตลอดชีวิตก็แสวงหาความสุขบ่พบเลย เมื่อพิจารณาผ่อต๋ามแนวตางแห่งความสุขในตางพระพุทธศาสนาแล้ว จะหันว่าก๋านแสวงหาความสุขอยู่ตี้ก๋านจัดก๋านกับตั๋วของเฮา บ่ใจ้ไปจัดก๋านกับคนอื่น สิ่งอื่นภายนอก ในข้อนี้มีพุทธภาษิตเตือนไว้ว่า สุขะกามานิ ภูตานิ โย ทันเดนะ วิหิงสติ อัตตโน สุขเมธโส เปจจโส นะ ระภะเต สุขัง แปลว่าผู้ใดใฝ่หาความสุขเพื่อตน แต่กลับใจ๊ท่อนไม้ทำร้ายคนอื่นตี้ฮักสุข ผู้นั้นต๋ายไปแล้ว ย่อมบ่ได้รับความสุขดังนี้ บุคคลใดต้องก๋านสำราญจิต สุขสถิตในตนแต่ขวนขวาย ประกอบตุ๊กข์ทรกรรมชอบทำลาย แก่หญิงชายเช่นทาสด้วยอาชญา บุคคลนั้นจะพลันถึงความอยาก เวาะวิบากเอาเพศกิเลสหนา นั่นคือมารผลาญชาติอาตมา ไปโลกหน้าหมกไหม้ในโลกัณฑ์ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย จุ่งป้องกั๋นจีวิตของตั๋วเก่าหื้อปลอดภัย ประดุจร่มหรือจ้องกั๋นฝนในฤดูฝนตก ขอสาธุชนทุกท่านดำเนินชีวิตโดยใจ๊หลักธรรมในตางพระพุทธศาสนา หื้อถูกต้องถ่องแท้ สมคุณสมก้า สมตี้เฮาต้านตังหลายได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา ดำเนินวิถีชีวิตของเฮาต้านตังหลาย หื้อมีหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นหลักยึดหลักประพฤติ หื้อกู้อยู่กู้กับเฮาต้านตังหลาย หื้อผ่านป๊นวิกฤตไปจ๋นกว่าชีวิตจะหาไม่ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย บัณฑิตชนคนโบราณกล่าวเอาไว้ว่า สัตว์ในโลกาเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อในเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดหัวฟางต๋า สมองสั่งจ๊า สั้นเตื้อ เหมือนบ้าปาลา เอาของไว้ปุ้น จ๋นเตียวเซาะหา ว่าเมื่อตะวา เอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบปบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุ ผุไปจ๋นต๋าย เปรียบเหมือนตุงไจ บนก๊างเจือกห้อย ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ภัยเปียธิทับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคน ทำบุญนักไว้ ก็เปื้อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดี ละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋าย มลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี๋ ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟั่งทำความดี อย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเฮาได้พร้อม ขอโต้ษอาวอา ไหว้สานอบน้อม ขอโป๋งข้าวก้อมซอใย ตี้อู้เอาไว้ หลอนบ่ถูกใจ๋ ต้องขออภัย หอมยับเสียเต้าอี้ก่อน และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อู้เอิ้นเจริญปอน กล่าวคำ กล่าวน้ำธรรมกำสอน อันเป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านแล้ว เป๋นจาใดนำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย น้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ วันติ๊ด วันจันทร์ วันอังคาร วันพุธ และวันพฤหัสบดี ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และทุ่ม 20 นาทีของวันจันทร์ถึงวันศุกร์ ของคลื่น 96 เพื่อการศึกษา ศูนย์เผยแผ่ธรรมคลื่น 96 คณะสงฆ์ภาค 7 อันหอคำพญามังราย คลื่นใหญ่ก็คือวัดพระธาตุดอยสุเทพ ทุกๆ วันไป ฟังแล้วนำไปเป๋นปฏิภรณ์ ย้อนสนองตอบเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ฟังกั๋นแล้วนำไปปรับใจ๊ในก๋านดำเนินชีวิตต่อไป ก่อนจะนำรายก๋านจากท่านไปในค่ำคืนนี้ ก็ขอบอกเอิ้นเจริญพร ประชาสัมพันธ์ว่า วันตี้ 20 สิงหาตี้จะถึงนี้ รถด่วนขบวนพิเศษของกลุ่มหนุ่มสาว และชาวพุทธในจังหวัดเจียงใหม่ จะได้เคลื่อนขบวนรถด่วนมาจอด ณ หอคำพญามังราย หอคำพญามังราย คลื่น 96 เฮาตั้งอยู่ พระครูวัลลภฝากประชาสัมพันธ์ว่า ได้ขอน้ำดื่มจ๋ำนวน 1,000 ขวดเนาะ 1,000 ขวด มีโอกาสก็แวะไปก็เอาไปฮอมกั๋นได้เนาะ ตี้สถานีศูนย์เผยแผ่ธรรมคณะสงฆ์ภาค 7 หอคำพญามังราย ค่ำคืนของวันตี้ 20 เนาะ ไปร่วมกิ๋นร่วมตานกั๋นตังหั้น วัดจ๊างก๊ำก็จะไปร่วมตวย และก็ตลอดภาคพรรษา 17 วัน 13 วันศีล 13 วันพระ ก็มีก๋านแสดงพระธรรมเตสนาตี้หอคำพญามังราย ถ่ายทอดจากวัดต่างๆ ซึ่งครูบาอาจ๋ารย์ต้านเจ้าก็เตสนาธรรมกั๋นเป๋นระยะระยะ คืนตี้ผ่านมาคือศีลตี้ผ่านมาก็คือต้านมหาอำนวย วัดพระสิงห์วรมหาวิหารเป๋นองค์เตสนาธรรม ก็มีญาติโยมไปกิ๋นไปตาน ร่วมเป๋นเจ้าภาพกั๋นจัดนักจัดหลาย ก็ขออนุโมทนา อาตมาภาพก็ร่วมเป๋นเจ้าภาพตลอด 13 วันพระเนาะ วันพระละ 100 บาท ก็ร่วมอนุโมทนา จะได้น้อมเกณฑ์เวรถวายในวันตี้ วันออกพรรษาเนาะ วันออกพรรษาก็คือวันตี้ 10 ตุลา ขอต้านพระครูวิสิฐศีลาภรณ์เป๋นองค์เตสนาธรรม ส่วนวันตี้ 5 สิงหานี้ ด็อกเตอร์พระมหาสกลมหาวีโร ผู้ช่วยศาสตราจารย์เนาะ วัดผ้าขาว เป๋นองค์เตสนาธรรมเนาะ วันตี้ 5 สิงหา ก็น้อมเอิ้นเจริญปอน ร่วมกิ๋นร่วมตานกั๋นได้ แล้วก็วัดจ๊างก๊ำเจิญร่วมทำบุญ เป๋นเจ้าภาพกฐินสามัคคีปี๋นี้ โยมแม่จันสุดา ขันติธารางกูร พร้อมด้วยญาติปี้น้องกัลยาณมิตร จะได้เป๋นต้นเป๋นประธานหื้อนำผ้ากฐินทานมาตอดถวายแก่พระเจ้าพระสงฆ์ตี้จักอยู่จ๋ำพรรษาครบไตรมาสในวัดจ๊างก๊ำ วันตี้ 13 ตุลานะ วันตี้ 13 ตุลา เป๋นวันออกพรรษาแล้ว เป๋นวันคล้ายวันสวรรคต พระบาทสมเด็จพระภูมิพลอดุลยเดชมหาราช ผู้ทรงพระคุณอันประเสริฐ ก็จะมีก๋านทอดกฐินถวาย สมทบทุนในก๋านบูรณะกุฏิสงฆ์หื้อเรียบร้อย และท่านใดใค่เป๋นเจ้าภาพหลอดไฟฟ้าโซลาร์เซลล์เนาะ ชุดหลอดไฟฟ้าโซลาร์เซลล์ ก็มีท่านพระมหารัศมีอาภากาโล วัดจ๊างก๊ำเป๋นเจ้าภาพหื้อเจ็ดชุด ยังเหลือแถมเจ็ดชุดเนาะ ชุดละ 1,350 บาทเนาะ 1,350 บาท อันนี้ก็สามารถแจ้งความประสงค์ได้ ทั้งนี้ทั้งนั้นก็จะมีก๋านทำบุญกั๋นวันตี้ 12 สิงหา อาจจะไปบิณฑบาตได้เต้าใดก็ซื้อกั๋นไปก่อนเนาะ แผงโซลาร์เซลล์เพื่อเป๋นก๋านลดค่าใจ๊จ่ายไฟฟ้าในวัดจ๊างก๊ำ เถิงวันนี้ก็มีค่าใจ๊จ่ายเดือนละ 3,500 กว่าบาท ทั้งนี้ทั้งนั้นก็จะได้ประชาสัมพันธ์บอกเอิ้นเจริญปอนญาติโยมในทิศตังสี่ ร่วมเป๋นเจ้าภาพกั๋นเตเจตนา ท่านมันใจ๊ 14 ชุด ชุดละ 1,350 บาท ทั้งนี้ทั้งนั้นก็ท่านพระมหารัศมีอาภากาโล บอกปี้บอกน้องบอกญาติบอกโยม ร่วมฮับเป๋นเจ้าภาพ 17 ชุด ยังเหลือแถมเจ็ดชุดเนาะ ใจ๊ 14 ชุด อันนี้ก็น้อมเอิ้นเจริญปอนเนาะ กึ๊ดจะได้ใคว่ใจ๋เถิง แปงใจ๋เติงก็ตี้โทรศัพท์ 061 547 6539 061 547 6539 โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 061 547 6539 ก่อนนำรายก๋านจากต้านไปค่ำคืนนี้ ตังป่าซางก็ฝนตกเมื่อ 5 โมงเน่อ ปี้น้องตังเจียงใหม่เป๋นจาใดพ่อง ฝนตกตังใดพ่องก็โทรศัพท์ทักทายกั๋นเข้ามาเน่อ ภาคบ่าย จันทร์ อังคาร พุธ ก็โทรกั๋นมาได้เน่อ เจริญปอนแม่น้อมต้าจ๊าง นั่นเนาะ ป่าช้า ตังวัดจ๊างก๊ำนี่เย็นแล้วแม่เอ๋ย ฝนตกฟังชัดเจนดีเนาะ เจ้า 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 เป๋นก๋ำลังใจ๋แม่น้อมเน่อ เจ้า เจริญปอน เจริญปอน อ่ะ ยายพรร้องวัวแดง ยายพร อ้าว ได้ยินชัดเจนก่อ เจ้า ได้ยินชัดเจน โอ้ โดนนี่ตกตั้งมา 5 โมงละ นั่น ก็ปอเย็นอยู่เนาะ นะ ดีอยู่ ก็ปอเย็นอยู่เนาะ เจ้า เจ้า นั่นเนาะ เป๋นก๋ำลังใจ๋ยายเน่อ เจ้า เจ้า เจ้าพร อ้าว น้องเบี้ยว โอ้ บ่ได้ยินเสียงกั๋นเมินแต๊ สบายดี สบายดี ฟังอยู่เนาะ อาจ๋ารย์ฟังอยู่ครับ แต่ว่าบ่ค่อยกด บ่ค่อยตันครับ อาจ๋ารย์บ่ได้บอกเบอร์บ่อย 061 547 6539 นี่นะ ผมบ่ได้จดอักษรเร็วไว้ครับ แล้วก็พอดีก็เลยบ่ได้ชินเบอร์เท่าไหร่ครับ อ๋อ เวลาโทรไปก็ บ่ใจ้เบอร์อาจ๋ารย์เข้ามา ก็เลยโทรผิดเบอร์ไป เจ้า ก็เลยกดไปหาติดไปเนี่ย ติดไปหากรุงเทพฯ ปุ้นนี่หว่า บ่ใจ้สักกำ สบายดีเนาะ สบายดีครับ อยู่ อาจ๋ารย์สบายดีเนาะครับ สบายดี อยู่ตี้เดิมเนาะ อยู่ตี้เก่านะครับ เป๋น ฟังอยู่ครับ แต่ว่าบ่ได้โทรนะครับ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์สุขภาพแข็งแรงครับผม เหมือนกั๋น เหมือนกั๋น เจริญปอนน้องเบี้ยว ผู้พิการสายตา เอาละ ญาติโยม สมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตรายโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน